นโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนมัสสะรัตนัตยัสสะตูลพระบังคมខ្ញុំបកណ្ណំចិត្តសូមលើកកំបងកងអញ្ជលីគោរពនឹងមហសកាចំពោះព្រះប្រជុំបៃនៃបត្រៃរតគឺពុទ្ធរត1ធម្មរត1និងសង្ឃរត1ដោយសេចក្តីគិរវៈជ្រះថ្លាសមាស្ការក្រាបថ្វាយបង្គំចំពោះបកណាគុណចាស់គ្រប់ព្រះអង្គទាំងក្នុងនិងក្រៅប្រទេសចម្រើនពរចំពោះញាតិញោមពុទ្ធបរិស័ទសាទុស័កបរិប្រុសស្រីចាប់ដើមទានប្រធានអ្នកប្រើបុណ្យណាយ៉ាងណាថ្ងៃនេះចង់សម្ដែងអំពីគោលធម៌ណាធម៌ទាំងឡាយ4យ៉ាងដែលជាហេតុនាំឲ្យសត្វលោកដល់នៅសេចក្តីវិនិច្ឆ័យណាហើយយើងកិច្ចពីអធរវិនិច្ឆ័យនឹងមកចម្រើនណាណាកិច្ចពីຕົកទៅបានសុខណាចង់បានសេចក្តីសុខសន្សំធននាំឲ្យកើតសុខណាចង់ជួបទុក្ខដាំពូជនាំឲ្យកើតទុក្ខណាចង់ចម្រើនដាំធននាំឲ្យចម្រើនចង់វិនិច្ឆ័យដាំធននាំឲ្យវិនិច្ឆ័យណាពុទ្ធសាសនាសំដែងអញ្ចឹងណាសន្សំហេតុយ៉ាងម៉េចផលត្រូវតែចេញមកអញ្ចឹងបើយើងចង់បានសុខតលសន្សំធននាំឲ្យកើតសុខហើយបើយើងចង់បានសុខសន្សំធននាំឲ្យកើតទុក្ខវាអត់បានសុខទេណាហើយកុំតបន់ស្រន់បួងសួងសុំសេចក្តីសុខពីអ្នកណាឲ្យយើងបានអត់ទេសេចក្តីសុខហ្នឹងវានៅនឹងខ្លួនយើងណាអាស្រ័យលើការបដិបត្តិប្រតិបត្តិដោយផ្ទាល់ខ្លួនរៀងខ្លួនអត់មានបុគ្គលណាមួយឲ្យយើងបានទេហ្នឹងហើយឥឡូវញោមស្ដាប់អំពីធម៌នាំឲ្យវិនិច្ឆ័យ4យ៉ាងណាហើយយើងកិច្ចណាយើងជៀសវាងកុំឲ្យមានធម៌4ហ្នឹងក្នុងខ្លួនយើងណាស្ដាប់ទេស្ដាប់ឲ្យ4ហ្នឹងទៅបើថាអត់ស្ដាប់ដូចគោលធម៌ហើយបើថាឆ្ងល់អីអាចសួរនឹងបានមកបើកឱកាសឲ្យសួរបងឆ្ងល់អីសួរនឹងមកមកបកស្រាយឲ្យស្ដាប់មានដែរមានឆ្ងល់ដែរឥឡូវណាបើញោមឆ្ងល់ហើយសួរបងហ្នឹងចំទឹកចិត្តញាតិញោមចង់ស្ដាប់បងហ្នឹងមកបកស្រាយសំណួរញាតិញោមឲ្យស្ដាប់វិញឲ្យឆ្ងល់អីសួរនឹងមកបើកឱកាសឲ្យសួរមកអត់ទេទេហ្នឹងបងហ្នឹងហើយណាស់និយាយពីរឿងធម៌នាំឲ្យវិនិច្ឆ័យ4យ៉ាងនៅព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់ត្រាស់ប្រកាសសម្ដែងឲ្យសត្វលោកទាំងអស់ជៀសវាងណាដូចឥឡូវនេះធម៌4ហ្នឹងវាចិត្តត្រូវនឹងដល់ថ្ងៃចូលឆ្នាំហ្នឹងមនុស្សយើងគ្រប់គ្នានោះវាចូលចិត្តធ្វើតារឿង4ហ្នឹងណាអញ្ចឹងឥឡូវគៀដល់ថ្ងៃចូលឆ្នាំសម្ដែងដើម្បីឲ្យយើងជៀសវាងធម៌4ហ្នឹងបងព្រោះមើលចូលឆ្នាំរាល់ថ្ងៃនេះយើងគ្រប់គ្នាប្រព្រឹត្តធម៌4ហ្នឹងច្រើនក្មេងៗឥឡូវនេះណាហើយធម៌4ហ្នឹងជាហេតុនាំឲ្យយើងវិនិច្ឆ័យអត់បានសេចក្តីសុខសេចក្តីចម្រើនទេធម៌ទាំងឡាយ4យ៉ាងនេះព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់ត្រាស់ប្រកាសសម្ដែងប្រសងលោកសោតរៀងរាល់ខ្ញុំបណ្ដឲ្យញាតិញោមស្ដាប់ប៉ិនដឹងតើតើញាតិញោមចាំមកយកចិត្តទុកដាក់ឲ្យបដិបត្តិប្រតិបត្តិបានប៉ុណ្ណាអាស្រ័យលើញាតិញោមព្រះអង្គសម្ដែងធម៌ទាំងឡាយ4យ៉ាងហ្នឹងទី1អភ័យថត្តៈទី2សរាថត្តៈទី3អខថត្តៈទី4បាបមត្តៈបងអា4នេះមកចូលឆ្នាំនឹងមានសឹងទាំងអស់ត្រូវទាំងអស់ណាអញ្ចឹងបានគៀកចូលឆ្នាំហើយលើក4នឹងមកប៉ុន្តែមើលទៅសំដែងទៅស្ដាប់បាទយាយក៏អត់មានក្មេងផងហ្នឹងហើយណាធម៌ទេសនាអាត្មាសំដែងចង់ឲ្យតែក្មេងៗស្ដាប់ច្រើនជាងចាស់ពីព្រោះអីពីព្រោះមនុស្សចាស់នេះគាត់មិនបាច់ចាំសំដែងបង្ការទេគាត់វាមិនដឹងទៅប្រព្រឹត្តរឿងហ្នឹងកើតទៀតប្រព្រឹត្តវាអត់កើតវាចាស់ហើយវាមានតែក្មេងៗណាហើយបើក្មេងៗអត់មកស្ដាប់ផងណាយ៉ាងហើយបានជាអាដាមលោកទាវខ្លះគាត់សួរណាលោកគ្រូធေါ်លោកគ្រូទេសនារាល់ថ្ងៃវចុផងទូរទស្សន៍ផងផ្សព្វផ្សាយតាមប្រព័ន្ធទំនើបសម័យឥឡូវនេះផងណាអ៊ីនធឺណិតផងអីផងណាគ្រប់ប្រព័ន្ធហេតុអីបានជាកាន់លោកកាន់សម្ដែងឲ្យសម័យនេះក៏លោកទេសនាចេះក៏ទេសសឹងតែគ្រប់វត្តវត្តណាក៏មានប្រសងចេះទេសនាសម័យដើមមិនសូវមានអ្នកចេះទេសនាមិនសូវមានអ្នកបញ្យលធေါ်ទេប៉ុន្តែមនុស្សត្រង់នឹងគ្នាបងកូនចេះដឹងគុណរលឹកគុណតបគុណមាតាបិតាដល់សម័យនេះអាចារ្យក៏ចេះធေါ်ច្រើនលោកក៏ចេះទេសច្រើនប៉ុន្តែមនុស្សកាន់តែថ្មិលច្រើនមិនសូវដឹងគុណម៉ែមិនសូវដឹងគុណអវ័យដំតតធមាតាបិតាជាបច្ចោឌៀលថ្មិចសម្ដីអសរោះរមមនុស្សត្រង់នឹងគ្នាអត់សូវមានណាហេតុអីបានធေါ်កាន់តែចម្រើនបងមនុស្សកាន់តែខុសនឹងឯអាត្មាឆ្លើយមួយម៉ាត់ដោយខ្លីថាលោកទេសទេសមែនអាចារ្យទេសទេសមែនអាចារ្យនិយាយមែនលោកទេសទេសមែនប៉ុន្តែទេសតែលោកមែនណាដែលមកស្ដាប់នឹងបើវាធ្វើបន់ឲ្យម៉ែវិញអង្គុយផឹកក្រោយឆាឯនោះស្ដាប់តែយាយអត់ដែរមិនដឹងវាតល់តែស្ដាប់ណាតល់តែស្ដាប់ហើយយាយតាចឹងដែរ
สดับทอรอไงนี่วัดจุเบาจอบล้อวัดจุมาไปบูนเมาหนึ่งอะเมาหน้าก็เบาลือโซทอเก่าเด็กมาขนมวัดจุนึงบอดออกหม้ออัดลดก้นกับม้งไปกล้ามทนเงี้ยไปโดยถล่มจังยอวัดจุกับวัดเจ้าติดหนึ่งไงมาไปบูนเมาลือโซทอเราคงปั่นสู้จังไปเจ้บ้านไอ้เจ้ไปคลานัดทอแปรยงคำปรังบูเรียนเมาคำสำได้พอเงียบยงสดับเรียนพอจังตะเปย์ปะไก่อ๋อมาสำได้เงียบยงสดับปนเปย์คลายยงสดับนึกว่าอดยุลสดับอดยอดจัดตกดักมันเศร้าบานพอไปยาวหนึ่งไงบ่าวบัดจุกลบเปย์มันเนี่ยไอ้ดูอ่ะนัดพอยงเก่าเลยเกรนยัยนี่น้อยจะเกี่ยนไปน้องปะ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 น้องถงจุกน้องงงมันเนี่ยไอ้น้องเจมอนเจจุกอ่ะลูกไอ้จะเตี้ยนั่นไงเก่าเย่เสร็จปิดถงชุ่มมาลูกเตะเนี่ยไอ้เนี่ยเลือกแก่นั่นเสร็จมาฮะเสร็จปังมาย้ายนั่นไงปิดแก่นมาเนี่ยดักใบชุ่มไอ้นั่นดักย้ายไหมนี่ไงฉลาดมาไอ้มาย้ายมีชุ่มฟังไปยังกี่มาต่อไล่เถ้าเถ้าไอ้ไหมไอ้ลูกบ้านมันมาเลี้ยงปีใส่หัวมาขายมนต์ก็ไอ้มาเลี้ยงบุญใส่ไอ้หยอดลูกฟ้าขาออกมาใส่เองทีเลยไอ้ลูกก็จะเตะมาเก่าเนี่ยไอ้เนี่ยไอ้ดาวเป็ดพอดปิดไงตู้เหลืองนะเหลืองโน่เหลืองจานเหลืองชนะเหลืองมอนเหลืองเตี้ยปังปอដល់យប់បន្តិចហូបបាយហើយគួយទៅឆោចកុំរឿងភិកដល់ម៉ោង9តុនភ្នែកមែនញោមស្ដាប់វចុឯពេលហ្នឹងវចុស្ដាប់ញោមវិញបាត់លឹងបានអីចេះតែវាតលយកចិត្តទុកដាក់នឹងហើយធေါ်វាសម្បោប៉ុន្តែខ្វះអ្នកយកចិត្តទុកដាក់ក្នុងការស្ដាប់នឹងហើយធေါ်សម្បោតែខ្វះក្នុងការយកចិត្តទុកដាក់ស្ដាប់និយាយពីរឿងធေါ်ទាំងឡាយ4យ៉ាងនេះដែលយើងត្រូវកិច្ចណាកាលណាយើងកិច្ចពីអធေါ်វិនិច្ឆ័យហ្នឹងមកចម្រើនណាបងទី1អដ្ឋៃថតៈព្រះសម្មាសម្ពុទ្ធព្រះអង្គសម្ដែងអំពីលបែង4យ៉ាងហ្នឹងលបែងស្រីលបែងស្រាលបែងភ្នាល់និងការសែកគប់មិត្តអាក្រក់កាលណាមនុស្សម្នាក់មានធម៌ទាំងឡាយ4យ៉ាងនេះនាំបកុលនោះឲ្យដល់ព្រមនៅសេចក្តីវិនិច្ឆ័យខាតខូចប្រយោជន៍ទាំងតិដ្ឋធម្មិកដ្ឋប្រយោជន៍បច្ចុប្បន្នក៏វិនិច្ឆ័យសំប្រាយកដ្ឋបយោជនៈប្រយោជន៍ទៅអនាគតខាងមុខក៏វិនិច្ឆ័យសាបសូន្យអន្តរាយវិនិច្ឆ័យកេឈ្មោះវិនិច្ឆ័យកិត្តិយសវិនិច្ឆ័យទ្រព្យសម្បត្តិវិនិច្ឆ័យពេលវេលាណាជាប់ទោសតន់ក្នុងបច្ចុប្បន្ននេះផងទោសតន់ទៅអនាគតជាតិខាងមុខផងបាទអ្នកធម៌ទាំង4ហ្នឹងធ្ងន់ណាស់ញោមបាទវានាំឲ្យវិនិច្ឆ័យអន្តរាយខាតខូចកេឈ្មោះកិត្តិយសវិនិច្ឆ័យពេលវេលាវិនិច្ឆ័យទ្រព្យសម្បត្តិវិនិច្ឆ័យអវយវ័យគ្រប់សពបែបយ៉ាងហើយនាំឲ្យយើងទទួលតងទុកទោសទាំងបច្ចុប្បន្ននេះផងរហូតដល់អនាគតជាតិផងតែរហូតដល់អនាគតជាតិផងទី1អដ្ឋៃថតៈនៅព្រះលោកសំដែងតលបែងស្រីលបែងស្រីនេះມັນសំដៅត្រង់ប្តីប្រពន្ធ2នាក់គេហៅថាលបែងស្រីមិនមែនទេប្តីប្រពន្ធយើងលក្ខណៈធម្មជាតិមួយនឹងមួយនេះអត់ចូលក្នុងរឿងអដ្ឋៃថតៈទេណាស់ដែលហៅថាលបែងស្រីនោះគឺមានយាយមួយហើយតែមានយាយទី2មានយាយទី2អត់អស់ចិត្តតែមានយាយទី3យាយទី3មិនអស់មានយាយទី4យាយទី4មិនអស់មានយាយទី5បាទអានឹងបានចូលក្នុងអដ្ឋៃថតតៈស្ដាប់តនេះញោមប្រុសប្រុសនឹងនាំឲ្យវិនិច្ឆ័យបាទព្រោះញ៉ៃនេះញ៉ៃតែរឿងញោមប្រុសប្រុសទេព្រោះញោមស្រីស្រីគាត់ដឹងតែស្មោះហើយណាយីណាអឺយើងនៅតែផ្ទះបាទមានតើឯណារួចខ្លួនជាស្ត្រីស្ដីតុនប្រពន្ធគេពុះប៉ាន់ជាងឯនៅខ្លួននេះតើឯណាហ្នឹងហើយណាអ្នកដែលដើរបាននឹងគឺតាតាឯណាហ្នឹងហើយទៅឯណេះទៅឯណោះរស់ស៊ីឯណេះជាប់ឯណេះទៅរស់ស៊ីឯណោះជាប់ឯណោះណ៎អញ្ចឹងបានព្រះអង្គសម្ដែងអំពីអដ្ឋៃថតៈហ្នឹងគឺសម្ដៅដល់លបែងស្រីមានន័យថាតាតាហ្នឹងសម្ដៅដល់បុរសហ្នឹងច្រើនជាងស្ត្រីណ៎ស្ត្រីគាត់ដឹងតែស្មោះហើយនៅតែផ្ទះមិនដឹងទៅឯណារួចហ្នឹងហើយណ៎អញ្ចឹងយើងឲ្យស្មោះមួយនឹងមួយណ៎បើមិនចង់វិនិច្ឆ័យខាតខូចប្រយោជន៍ឯព្រះលោកសម្ដែងអំពីអដ្ឋៃថតៈនេះអង្គធម៌បានដល់សិក្ខាបទទីប្រមាណដឹងទេញោមណ៎មើលសិលយើងសុំរាល់ថ្ងៃសិក្ខាបទទីប្រមាណព្រះទ្រង់ហាមទី3ហ្នឹងអាសាធុណាអត់ដឹងអីយកស្ងាត់ជ្រាបហ្នឹងហើយសិក្ខាបទទី3ណាកាមេសុមិច្ឆាចារាវិចារកិរិយាហេតុជាកន្លងប្រព្រឹត្តខុសឆ្គងក្នុងកាមទាំងឡាយនោះណាលោកលាន់ប៉ះពាល់ប្រពន្ធកូនអ្នកដតីបើគេដឹងវិនិច្ឆ័យគេឈ្មោះកិត្តិយសណាគេឈ្មោះកិត្តិយសហ្នឹងស្អុយតគ្នាក៏ហើយមនុស្សយើងញោមចំណាំចុះណាអ្នកស្រុកខ្មែរយើងរឿងល្អមិនសូវចូលចិត្តនាំគ្នានិយាយចែកគ្នាស្ដាប់ទេមែនទេប៉ិនបើរឿងអាក្រក់ចូលចិត្តនាំគ្នានិយាយចែកគ្នាស្ដាប់ហ្នឹងហើយតគ្នាមនុស្សយើងសពថ្ងៃមកឃើញចឹងណា
ติโลตาอมสับบานลือโซเปียตกสนะอบรมละอละอไอปรกปรกไอเมียนไปยาวไอเจยโยตใจคเนียสับตะอืออันสับไปจานในใจอบรมเปียตรองเคลียตรองจุดน้อยนี่ปรกนะเมียนต่ำไรนะยืงกัวกว่าไปนอมคเนียกรบปะในบัดปฏิบัติตามประซองโลกสำได้มาซาลมันมาซาลมาไงสำได้ตรองจุดน้อยนี่จุดน้อยนู่ปรกกัวจองสับน่ะยืงกัวปะในบัดตามเกาเชียไปยาวเจมวยจอปีไอโยตใจคเนียสับไปออกเลยนั่นไงน่ะปั้นเบอร์เรื่องอ่ะกรอกยื่นในใจคณีน่ะใจคณีสระน่ะบางมันจังแมนจงจงคณียัยตาดำเกยเลยง่ายลาวดอนเลือตกปั๊บไปเนี่ยตะโพงไปจับดำยัยอ่ะนั่นไงไอ้ยัยมวยเต่าคอยเกยเต่ากำตอนตาดำคอยตกปั๊บเออเกยยัยคณีเหลืองไอ้นั่งไปยัยอันสระพังเหมือนฮะนั่นไงหี้ยัยยัยยอดดังเลยไอ้อย่างงี้มันกำยัยลื้อไปลื้อไปกำยัยลื้อไปลื้อดอกกี้อ่ะแล้วsắp sắp ấy dễ hưởng ấy nó mới ảnh sắp đó vậy anh nhặt đắng ấy à nghe mấy nhá có đây mình cưa trong phủ mà các bạn đẹp nhóm mà đầu nem đang mệt một cưa nó đấy thì ho đấy được ngay nè đây mình cưa các bạn đẹp nhóm đó nè thì ho thế nó nhóm nè một cưa còn một can luôn được ngay đây mình cưa nó trong phủ các bạn đẹp nhóm à đây với mau bị phát sĩ say gì ôn mong mong môi mong pi dục ấy mình nuôi về trăm bán máu bị cháo pi bay mát đạp đây nó sờ băng con bị ọt bán đấy bị tiền nghệ bọc cưỡng bay ba mươi một con nó bay ba ô cho con kẻ phải lấm lăng đắt tốc bé tăng phải lấm dễ nhặt đắng thế ấy ư ai nhặt đắng khoảng mấy mớ tha mà đón tiết mớ nên ngay sờ đạp gần sau chợ ba nên ngay sát ở xa ta hãy tập ban phân năng ấy dây to thì nên ngay châu chật na à, rương à cọc châu chật này dây to thì nà chẳng ca na dương của bật say nè là bay say nắng non ai bị nè kê một cách thì dục นะขาดบองเปรวเลี้ยขาดบองตรอบสมบัติไอ้ปัจจุบันนี่บางเกิดดังจอบโตจอบตอนติดนะนั่นไงจอบโตตอนปัจจุบันนี่ติดนะละใบใส่นอนมายืนบินเนี่ยนะจังยืนกิจก็กิจนั่นไงตีมวยตีปีสระถอดตัดนี่อันนี้รัตถงนติดโยมก็นะโจชนำจันก็สวรรค์ขมายโจชนำขมายก็สวรรค์ขมายอ่ะโจชนำสกอลก็สวรรค์ขมายอากาศทันเรื่องโลกนี่ก็สวรรค์เนี่ยอากาศทันนี่นั่นไงน่ะแล้วโจชนำขมายให้เธอกาเมื่อก่อนน่ะตำเรากาตำปั้นนั่งได้ยังแต่เธอกาปีใครเมื่อก่อนน่ะจะเปะซองแต่ทลายซากันนะเตี๋ยวแต่เมาโจชนำขมายซองอ่ะทลายกาโจชนำจันน่ะกาเมาโจชนำจันจะเปะเกมซาแต่อันจำโจชนำขมายจำอันซองดาวเปย์เมาโจชนำจันขมายโยอ่ะลอยโจชนำขมายได้ซองอ่ะกาโจชนำจันจะเปะโจชนำขมายได้จำโจชนำสกอลจำอันซองน่ะดอลเปโจชนำสกอลโยลุยโจชนำสกอลมาซองอ่ะโจชนำขมายได้จำเปโจชนำจำไว้จำอันซองไว้นั่นไงจังจะเปะล้อนนะโยมเมื่อก่อนยืนไงอ่ะเราเนี่ยตัดใบตัดดอกปีตัดดอกก็ไปเจ็บผักนะจงเคลียร์ผักให้ยืนเมื่ออ่ะน้อยจะทอมตั้งแปลงสนองหรือใส่บ่อยืนได้เกย์ปุ่งวัวบานนะเกย์ปุ่งวัวบานอ่ะนั่งห้อยได้กี่จองบานจีดบานสักซาบานตัดใดบ่อยืนเกย์เต้านะบ่มปลครบรูปเพียบต่างอ่ะนะเธอครบรูปเพียบต่างอ่ะแต่ยืนอัดบานกอดสังกอลนะเขมงเก็บปงวกโดยเขมงจ้าเก็บปงวกโดยจ้านะเขมงนั่งเก้าอิสบายเพลิดเพลินกับอายรีเรียนกัดเรียนกัดโซดกัดครัวซาเรืองรอซีลีไซไรปนไอแรงกัดอ่ะนะเปย์คลาสแต่ไม่เอาครัวซาไปอัดกัดพ้องไปเมนเปย์นะแต่กัดเรื่องจีดบักเขมงนกนงเป่งพ้องดังแต่คลับบาบีบอนสบายกับอายรีเรียนฮัทฮาร์ก็เราเวียงคณีหนึ่งคณีน่ะกระดาลกระดาลยกบันโจกเตะไม่เอาใส่ทามเหมือนสระไอ้จังแต่ไม่เอาเวียนเหมือนกัดพองเวียนเมนไปเลยนะแต่กัดดึงจีดน่ะจ้องจ้องเวียนลีไอ้จ้าจ้านี่ดอยจ้าจ้าตื่นเกี่ยวจ้าจ้านั่งรองกอสระฉนังอัดกรุบเธอใส่ปังเมย์รอไงนี่น่ะแต่เละจุ่มวังไข่จุ่มวังปฏิบอกก่อนน่ะเธอประกันเตรียมซาเอาเยื่อเหมือนเธอเอาเตี้ยเอาเยื่อปะปะเวียนตันดีน่ะดักใบดักตึกไอ้รองก็สระฉนังอัดกรุบตั้งปลัมล้างตาเจนเดตาตั้งยัยเจนเดยัยตั้งตัวองก็มาสระฉนังยัยคลาตาคลาประดำโกนแต่งตัวกันโยบายถือใส่รองก็ไอ้ตัวสระฉนังไอ้กรุบตัวเคยเนี้ยประดำโกนจังทีนะได้จังอ่ะลีจ้าก็เหมือนกัดขมิ้งก็เหมือนกัดอ่ะลีนะให้บนเอาตามปรุงแต่งโดยตามปรุงแต่งตัวจังบานธรรมะสกจัดกับบาเวตินีแต่ช่วยเนี่ยนกรงได้ปันช่วยบานตามเราไว้แต่ช่วยครูนายช่วยบานเต็มเหมือนไอ้มันไอ้ตรับรองต้องออกบานเต็มน่ะเมาในจีลานชนุลละเทอะเทอะเต็ม
กินปกินลานเจ็ดบุญเมื่อมาลุกแต่เธอสลารีนแล้วทำไมอ๋อจีลานชนวนมาเตะนั่งไงโยมเมื่อเคยนั่งไงน่ะเราไปเล่นจ้องปกินนะโยมปกินลุกปกินลุกน่ะไปให้ปกินอังกาลปีชนามปีปอนดับไปปกินลองเซอร์มาซะทำไมลุกยอดแต่จีสระจีดงอ๋อเนี่ยสระแปลงดังน้องดักตักออกมาซะแล้วเก็บปเกนะชนะปีปอนด์ดับพรำเก็บปเกนะสตาร์เรจนั่งก็ตำเชิงนั่งไงเจ็ดบุญเมินมาลุกบานปีเมินจะตะเธอสลาเรียนหรือขมิ้นจะปรุงแต่งสวายเรียงน่ะกบซอดนะโยมให้ธรรมทรมนี่ยัยถ้าไปยืงอัดกระปุกกอดตีน่ะเก็บไม่กัดไปจีจุดตะสักบอกกี่น่ะปล่อยจุดตะสักโดยโยมบังสำนังจ้ะยืงจองบังสำนังบานไตรต่างอ๋อยืงโยเชอร์ตะโกไตรคางคางเอาบุรุษโจมขนองให้กระดาลให้บานยืงบังมาสำนังรอไงเก็บปล่อยจังโยมเนี่ยนกปรงแดนโยมตะเมื่อเคยบันดังตะกำสอดเหมือนตีแปดกับปะบาสลาเรียนกับอัดเราทนอลกับปะบาตักกับปะบาเลื่องกับปะบาให้เต้าเก็บบกรกคลาเตียนพร้อมน่ะเมียนเรื่องปะเมียนปะเนี่ยฮะเมียนเนี่ยตัวขอบเต้าน่ะดอยจังกอดเจติจูดได้ยกเท้าเท้าลุกได้ยกเท้าเท้ารถมันเอากระดาลให้ปรงแดนจีมารอยกับเราเองตอนเคยแตกมวยเวียนละหังจังจังจังไอ้เจ้าโจ้ละกองตะปะโตเกเนี่ยโจ้นะประตูไม่เอายืงนี่นะมันแจกเกิดกองเจ้าไปคลาดนะนั่งไงเจนยัยตาโยมมัดตาหัวธรรมะไปเชี่ยตาไงตาอมรวยเต้นะไปชูจราอย่างนี้นู่นะเลิกเชียมพองไอพองนะมันจะอยู่เต้ธรรมะเกิดต้องไปเชียมรอยชนะไม่เตี้ยตาเจ้าเหยียดโยมไม่นั่งไงเราสามเชียงไงนะโยตามรอยเตี้ยเต้บ้านนะมันจราไปเต้แล้วเนี่ยยัยเรื่องยืงนี่อ๋อแจกคอมมาโยมการมาเหมือนจีดเธอไม่เอามีนไปยาวดอมมนุษย์สิจีดตุ่นเตอมาครูนไอ้มามสังแจกเกตเตอ๋อน่ะจังบานไหมเนาะอ๋อน่ะบองใส่กอดทามาปลาตู่ซับอันใจปั๊บกอดทากอดอัดจืดอ๋อน่ะกอดพลอบเคยโลการตู่ซับล้อให้กอดยาวตู่ซับบอกกอดมาอ้อยทามาพยาบอน่ะไอ้กระซายจะต่อไอ้เกินมาทามาอัดแจกเตอ๋อตีเด็กคนน่ะเคยในคนปล่าตุ่นซับสารอ๋อในคนอัดแจ๊ปล่าธรรมะตัดที่ตุ่นซับธรรมะตกจอมาขายกินตอนเออโยกน่ะปล่าอาใบเมินปรามปอนหนึ่งไงกิบเกณฑ์อาทำไมมวยนู้นอาเทียนปล่าอาเทียนกันในคลายกิริคุณโยตะเอากิกรรมกันหนึ่งไงจังปล่าตัดแต่งอันจัดปล่าน่ะอาทำไมเวปมบุญตันดอกเรียลให้ตะกองตะเต็งอัดเอาเต็งอาทำไมเต้นซัวมาตักตะไลประมาณถ้าบุญเปิ้ลปรามปอนเอาจังหยอกบุญเปิ้ลปรามปอนนั่งมาเอาแต่ใจลือน่ะอันจัดเปิ้ลก็อัดเฮียนปลาอาทำไมเต้นปลาบุญเปิ้ลปรามปอนมาเจตะกัดทวีอัดไปยาวในสำคัญยังใจสระดับเนียบานเติบานนะอ่ะแล้วโจเรื่องโกทอยังเนี่ยโซราทตะน่ะกิจปีละใบสระกิจปีละใบใส่นั่งไงอัดไปยาวเตโยมาน่ะให้ขมายยืงเมียนพนัดกับนัดเจตีไงบันเนี่ยพักพ้องโตสนะบอกเกพักก็อันทรงจะเปะสั้นชันนะจำเราเปเต้าหลงวันอันทรงต่างกาต่างดาวนึงไงน่ะจำเต้าหลงวันจำทรงต่างกาต่างดาวอันเคยเก็บทรายอ่ะทรายไอทรายนิทรานุบิเมียนเต้าลานลานนู่ประมาณเครื่องตีเต้ามาโตเต้านู่ประมาณเครื่องเต้าจำอันพักเราเต้าลานเต้ามาโตเวเต้าแม่เต้าบานลานกันไอ้นั่นมาโตกันไอ้นั่นเวแม่บานลานจีบานลานกันพักตรงเวงดาวกระดาษลมเนี่ยไอ้เหมือนบ้านเถาลานชี้ไอ้เถาลานกันนั่นไงเวอัดไปยาวเปียกขมายยืงทำไหมเปียกขมายยืงกระทะดักมาแก้วอัดปีปลายปีแก้วใส่เจอปันเนี่ยใส่ยึดพักกระติมเสาโจจะดักแก้วนึกตลอดมั้งมาตลอดปีปลายปีตลอดใส่เจอใบตลอดสมบูรณ์เยอะบุญตลอดระยะทมปรำตลอดสงอมเจ็ดผมมวยตั้งละนัดล้วนงวนจำได้สำได้ขโมยซอยเกยอย่างไอ้บักประตอกตักหลักไม้ชกายหลักหมอนแต่ทุกคนแมนแต่ชกายหลักหมอนนะดักมาแก้วตะโป้งอักปีปลายยัยจราโอ้หนึ่งไงยัยเรื่องใกล้ใกล้เฉยหนึ่งไงดักมาแก้วตะโป้งยัยจราอักปีปลายโอ้ดักมาแก้วเถ้าตะบองโยมจะนำมือเนี่ยพักเกลียบรอปะมาปุ๊บมาปุ๊บปนอันดังต้องตีนจะดังปนได้ปนได้ปักมันอันดักดักดักเมฆโกมีแบบเปลี่ยนอันจะตลกจะดังบานปนได้ปนได้โอ้เกลียบรอปะโอ้ไงน่ะปีแก้วอ่ะปีปลายใบใบแก้วสายเจ้าเมืองเนี่ยอันใดจ้ะน่ะบุญแก้วสำบอมเยอะอันนาทองเชียงอันหนึ่งไงน่ะพรำแก้วสงอมเจ็ดจับเราเมืองนั่งใดจ้ะพรำปมวยแก้วปมวยแก้วอันนัดล้วนจับเราสนอ
mà bộ mã nhôm xong đại rau xong xong sau xưa kêu nhà mua chọc bia à nè nghe thấy tôi tụm nổ ngay nhôm à nè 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 đôi anh nát luôn sần nọ nè nè phần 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 kéo sầm tay màu bị mốt giấy bị giấy bờ ruột à nè đòi châu chiết đang sầm tay ác sử ruột mà đang chơi màu bị nè chơi bị châu điên mày nè à sau kê phần buồn kéo à có cái đau à à clay có à ven có nè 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 à sau kê นะดาวรวมพองเครียงพองตามเราเหมือนเนี่ยไอ้เนี่ยเลยโลนึงอ๋อนึงไงเกย์หมกกระติยงนั่งอ่ะเศร้าจะสาบองเคยใช่ไหมย้อมให้บะเมียนโกนกับมังโกนกับล่อพองเต้าแต่ดังปีหน้าก็เกย์อัดโยได้อ๋อนึงไงก็เกย์อัดโยได้นะเกย์จังบานเลยนี่ยิ่งโตขึ้นนี่นะอัดไปยาวอ๋อดอกดอกแก้วจึงเอบอกนะปุ่นได้จับดาวก็ย่ะไปชอยจะกงบอกหลัดเออกระดาวเตียนเตนนะดับไปดับมวยแก้วก็ตัดตัดดับปีแก้วก็หลักมาบ่นักเอ้ยนักคนไม่คนเอาสลายปลาสลายหมาหน้าไปนั่งนั่งไงนักไม่เอ้ยคนคนน่ะดักจะเอาจังซ้อมมาไม่ช่วยคนย้อนกับบ้านหลังน่ะไม่เอ้ยไม่บ่นั่งไงเรียบร้อยนักไม่นักเอาอ่ะนั่นนั่นไงดับไปดับไปแก้ววิทมนต์แม่แต่นั้นปุ๊บปุ๊บแต่เออบ่ยูยูมาด้องอะไรจะเลิกดักเลิกแก่นะดอกไปรอไงไปย้อยเออฮะเต้าหน้าเต้าต้องตามแต่หน้าต้องไปเพียงตะโกนเจ๊ไอ้นองนั่งเนี่ยไอ้นายดูเชิญหลวงรอไงได้ไอ้ตอนนั่งไปโกนเจ๊เพียงตะนั่งกายไปเคยบ่มหลัดแม่เนี่ยนั่งไงนะอัดไปยาวตีนั่งไงอัดไปยาวตีนะให้ธรรมสนองนายโยมโกนเจ้าทำไมยืนเก็บปงโบบานกรบบัดจุตูดตัวธรรมทลอบในยัยกาปีตีบนกระทันสำลักกะลาหอมสอกเฮงมาทลอบในยัยนั่งไงพอไงนั่งตะกายสราบีกรรมไปชี้กี่ตองนั่งได้ปงสราบถอดได้มาในเมียนออกกะในยัยเรื่องนั่งแต่มาดองนะบ้าออกกะเอาใส่แดงบรรจุตู้หรือโต๊ะรอดนั่งไอ้ไปจนอัดใส่เตะปปอนออกรงโยมบ้าจอกตู้โต๊ะปออัดมาใส่ถอดเตะสนารอไงแต่จูเก็บใส่นั่งเก็บได้ลอยเมาโยมสราบลอยเมาลอยลอยเตะปอเมาบุญจับลื้อนกเกอเอาไอ้อันสราบตอนแยกไปเด็กปอไอ้เจ้าชู้แล้วยงพอยายนามเมียนมันลุกไอ้กัดเรื่องต้องตินก็ตัวเลยเชิญไอ้เจ้าเงือบมือด้วยปันปันเนี่ยสมัยนั้นลุกนกมีเนี่ยมือได้มองนั่งพงสมัยนั้นลุกสูงไหมมองผมเปิดเลยท่าอัดเต้ดิคนได้มองนั่งไถ่นะจอบนี่จอบนู่นอ่ะมองนาเกี่ยมือนั่งอัดชูบานตีเมียนแต่เรื่องพักซีใส่ยีโอนบองไวตบตอดแค่นั้นก็นายผมพวกบ้านเราได้จ่าจ่าตีตาตาคลาแต่ไงสาวไงสกลาวมองแผ่อันตอนนี่นอเราเตรียมกับเควนอ้วนลุกได้ลุกจืดอันเก่าเจ๊ะไอ้ยัยเผอไอ้ตัวยัวตักมาท้องยัวรวยเด้ปันดอกไปสาวตัดเลือกได้ฟองจืดฟองแกงฟองจะกุ้งฟองเคลียกอดนะหนึ่งไงหนึ่งไงตาตาหนึ่งน่ะเก็บปงพวกบ้านต่างอ่ะทำไมก็ปีต่างดอกใบต่างดอกตอนเตะแจกผักจุกจุงเคลียไอ้แต่โจจีนนางไอ้บินเนียแรงดังคนดังโตสำได้สำดาวอักเสร่หน่ะแรงดังขอบเตอร์สังคมยืมอาบสายตู้หรือต้มวัชุปันนั่งมันออกจะเตะนกปริ้นปะดากระดาปอนากระนัดปรำปรำไม้กัดเหล่าโยมจีโจลไข่โจลสกมวยมวยนะปริ้นบัดกระดาลกระดาลเหล่าดอกสานะนะให้ก็วัดยังเมียนต่ำไล่ไอ้กิโยต่อด่านนนดอกสาให้เสียแต่เมาตนาเพียบจีดเตียนนะอังก็วัดยังเมียนต่ำไล่ได้จีดดวงพลังจีดกิโยต่อด่านนนดอกสามาทรมในยัยกาปิดตำเจงตะบงตะบงให้กิปราบได้กิท่าได้คนนายสายชีวิตพอคกุมเรียมปันดอลธรรมานี่ยัยต้องลูกช่วยยัยครบคนนี้ยัยเป็นปฏิต้องกุมเรียมไหมนะอ๋อนั่นไงลูกนี่ยัยต่อปีธรรมาต้องเป็นปฏิน่ะนั่นไงไอ้ยังกัดปิจานาเมื่อธรรมาชลายแต่ว่าน่าเต้ยงในชีวิตในเวกงตาเต้าได้ก่อนในยุ้ยฉับเนี่ยยัยอ๋อธรรมาเต้านั่งก็เวกงตาเต้าได้นั่นไงบังโยมมาเชียบาเต้เวกงตาเต้าเต้ปันในการมองไปชี้ยังกลัวเธอไอ้สมยับไปยาวน่ะบางยังมันบานประกาศยังกองบังพลายน่ะไอ้โยมเมื่อกี้พักให้กี่ยอดดอกนั่งตั้งนานมันจวนเจ้ามันบอกเจ้าขนมทงสำรามไอ้โกยืงแต่นกของบาดจึงกี้เนี่ยเออไอ้จอยไอ้เมียนตายกันโกวัดไอ้วิ่งจวนนกบาดจึงเจ้าขนมทงสำรามไอ้ละบอกยืงเมียนดำไหลแต่นกขนมทงสำรามไอ้เจ๊เสยักโมตนาพิบจีดโมตนาพิบจีดน่ะกี่บ่มปลายเจ้าเอาให้อะไรจะทอวัดก็ทอไปในยาซอสักที่ซาตุ่มเลียมตุ่มหลอกบอกยืงในยืงอัดบานกัดยืงอัดบานกัดไปคลาน่ะแล้วยังโจเรื่องยังไงตีนั่นแหลกบังน่ะโซราทอดตะนั่นก็เราแหลกบังได้ไอ้ธรรมะนี่ยัยตามตรองมานี่ยัยทองไงเนี่ยอัดเจงเตยุ่งโอ้
hơi tăng tầng trung năng phong nè hay à con nó đuổi lăng phơi chọc phơi lăng rồi ọt xù là cái đầu bên tao tầng họ mà thua lọc bởi chạy thà dương nòm cái này bằng plan thò mà chết tay tiết vào bằng plan dương vậy nha tay chạy tay chạy không lại cái đầu khó rường nè khai và xa đây chỉ khai dương chậm năm và xa nó ở đâu trâu thua sai vì ọt liêng vào một liêng khai chạy khai nè liêng có khó ở đâu nà cái đau có cái đau chậm lại khó rường nâu tè nâu ở trong bàn nè anh đang dương bằng plan thò mà chết nè tình tiết thò mà chết đang bằng plan dương bình hay là lâu nấy nè tam phun bị mòn máu non phun mùi mùi cái miệng tập bèn tất rồi sạch tất bao ru mùi mùi à lâu nấy sạch tất không phun khang miệng hơi mà non cái chui sạch tới bay chỉ non cái lục và thèm nè lục sạch tất ấy lên miệng sạch tất bao nè đòn tay tiết dương can ở quê tình này nó dương ọt mơ tùm niêm chạc bồ ràn còn thờ mạch còn rộn nâu chỉ sọc nè cho cô thoa dương át thay thật tắc kịch chánh hồi phót bì là bánh nè nâng là bánh xây tì bí là bánh xà tì bấy là bánh phân nòl là bánh phân nòl nó cho chân nắm có sở bầu đài nè đại biệt khám ai kì thà mấy bọn cho chân nắm thamấy xà rây mẹng cùl tài bá khơn dô lấy xong quét ọt chà chung khá nia lên bia tự tùa tê bá đá khlem sạch phạc xá tự tùa chân nằm khá mây nè cầm mông cục tất đầm rong cầm lọc bờ rọc bằng lắm chạp bạc xây xây cục kịch chọn lăng chuộc được cổ phái tờ cho chân nằm thamay bởi bây tròn nà bọn cho chân nằm thamay đại bởi bật chuộc chung nhiệt mất mẹ đà bởi đá tàu hoạt sạp bởi xong xâm đánh thò tê xá chùm ra mẹ ta đọc nhìn được nhìn được tự hào tháp bọn cho chân nằm thamay bởi lục trông hàm tầng ọc ai tờ là bánh xì xò và mình tha là bánh nốt miên tầm hông tối chứ được miên tầm hông thông tê nãy dừng tàu chìa viên dừng tàu chìa viên nà dừng tàu chìa viên là bánh nọp xềm xềm tê bốn pha phạm mật tạ nếu anh ấy xâm khăn chương kê nhau bờ xa dương ọt chạy phật nà sạch trái dương ọt chạy khôi khẩu là bánh dương ọt chạy lên bò lọ nạc vì môn màu xa còn chạy phật sạch trái lên là bánh ấy có ọt chạy sạp tệ mà xa châm chục mất khóc bây kháng đau nâng châu màu tầng ọt bà xe cục châm mà nụ ạ cỡ ạ bây nâng châu màu tầng ọt chân xâm khăn nà ôn xe cục mà nụ ơi mơ mà nụ bò dây ta nẹt vư bón xe cục dây ta nẹt thử bòn dây na cho chân dây đau kế công xe cục dây nồng ta na cho chân nâu tim cả khuê quay bốc công xe cục ta nồng khmênh nẹ riêng xe cục nẹ riêng nẹ rô xí xe cục nẹ rô xí ở nắng ban châm ra hình chân xâm khăn nà ca xe cục nì thamá xoá nhôm bỏng mà nẹ còn miên trọc trả hơn ọc nhà còn miên bì la cục cả lầy đầy lô ấy cục tưởng ọc nà đọc bàn tà long mong tà long nâng nhóm cho tà khlập ba bìa bòn mình dù còn mà nà liên sạp xôn tưởng ọc nhô khởi nhất chân xâm khăn nà ọc ca xài cục mà nông nê xài cục trâu chùm ra ơn xài cục không vì nìa vì nìa ọn tà rài chẳng bàn bè lục trông trạng và các sầm đài ca xài cục mật khóc nòm ở vì nế xài cục chụp trâu nòm ở chùm ra ơn chẳng dừng cách ẩm bí thoa tầng lai bồn dàng nê tì mũi áp thay thật tạ ở xe mọc mũi nừng mũi tì bí xò ra thật tạ ở chìa viên ca xài cường xà vắng tì bay ác khá thật tạ ở chìa viên cầm lên là bài nhỏ tì bốn bà bạc mật tạ ở chìa viên ca xài cục mật nô hạc rõ cả na dừng cách ông pi tho tầng lai buồn giang nên nâng no mà dưỡng ban sực đây sóc sực đây chấm rán sóc sực đẹp mềm cồn mình tha tới châu chăn năm thằng mày tới chăn năm na có miên sợi sửa sợi ngay na có miên sợi sửa sợi nâu pe để sạt lô ban của bật lọ nâu pe để sạt lô ban vi cha nâu là bay tầng lai buồn giang nên ắt miên pe na chừng ngay ắt miên đòi châu chăn năm ban tê và đa oi po miên sợi sửa sợi ắt tê phong sầm đai cho ba hai sốt nè khát tăng sầm miang cả lang sốt của phía tăng sở hót thì tăng sốt khả năng sốt mà hót tơi cho sự giật thao prem cha đầy sốt nâu pe na để sát lô ban của bread lo tơi cai vi cha chật pe nô ngay nô mau nô cứ sát tay chỉ ngay miang cô sợi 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 từng hót hót miên ngay na chỉ ngay tê là ngay là hay kia cho chân nam ơi phát đam nhiệt nhôm tay xua nhiệt nhôm tay vừa kia cho chân nam là tê và đa chân nam đấy phần niêm ấy đăng đấy hót chám lên đấy mòn tia tê vi bọt trầy tì bôn này cập bà mà hạ cụm nè hay sao ấy đăng đấy nè sập bệ tật đọc sọ nâng à mà prap bì lập bìa bà riêp chom đồng vai sàn tê và đàn tạch bồ khơi nhiệt nhôm thịa cháu còn sàn gồm sàn trần nè khmênh khmênh phóng sàn dồn là lâu mà prap bì lập bìa bà riêp chom sàn tê và đàn nhà dương nè càng phụt sạc sàn tao dương khu riêp ấy khlạ nè hay chân nam kroi kroi tự tiết cờ riêp chăng đây còn là tham bao mà ha sang cran cái chân mau tại chân năm đi sau ấy dương đạn nặng từng
ไอ้บ่ออดมีน่ะนังรอมบ้านเตยืนตักไอ้ก็บ้านได้ออดตอกเตยพวกเทวดาเกมันมาตัวละนังเตยยืนตักนี่ก่อนน่ะเทวะปลีก่อนได้จิการระลึกคนเตยใจจำนายบ่นอ้อยเกเตยน่ะสายตึกพลอ้อยเกเตยดังคนเกระลึกคนเกเตยเทวดาเกแม่นมาซอยละบ่ยืนใส่นังเตยออดเตยน่ะให้มาใส่ดูบ่บ้านติเทวดานะโยมน่ะบ่เตียมดังประมาณ 10,000 เตียสรอกขมายนึ่งไงน่ะรถดำไม่หุ้ยมาเพลทนังโยมนึ่งไงไอ้มาจะกึดดิน่ะมาดอลละคลักดอสกะชูจ๊ะนั่นน่ะบ่ก็น่ะเทวดาจ้องให้บังกะชูจ๊ะพงพังพงพังเผาหลุดอ๋อมีเมาบานจิตนึงกาติน่ะนั่นน่ะปันเทศปัดเกออดมาตัวเตนะเกซอยอาหาสมบัติตับตังดอกคลั่นกะตับอภรณะกะตับกาพอลเตากะตับอาหากะตับอไว้ๆกะตับน่ะกรณทายืนดักกรณะจิการระลึกคุณโดยยืนดักดังวายถวายพระสัมมาสัมพุทธหรือยังดักสำนายแซนเอาเมตตาใบดาจังเมตตายังอดมาตัวตัวเตะเปรี้ยลูกอดมาตัวตัวเตะเตวดาก็โดยคณีจังไอ้กรอนไตจีก้าระลึกคนดักกรอนไตจีก้าระลึกคนยงจำปนังอ่ะแล้วยังกูเรียบจำมาไม่คละเรียบคำไอ้คละแซนเตวดานะยังเนี่ยการประพุทธศาสนานะติงกายชุบดับตองม้าปรำปรำตองดักทูซองทางม้ากายชุบกับหอมกับบ้านซอกับบ้านไอ้ตักตักซอปีแก้วซองข้างเหม็นสาซอเต้นนะตักซอหนึ่งไงตักซอปีแก้วสระบอตอนเหม่งเหม่งยังไงน่ะสระบอตอนตักสาซอปีแก้วตักซอปีแก้วเมาตักดอกกงสระปีแก้วโตโตเมาน่ะฉน้ำดังโปซอยตักดอกสระน่ะไอ้พลายเชอร์ปีจานไอ้ซองข้างเมากับบ้านมันดักกับบ้านใส่ตันเย็นโยมเมียนหรือก็เหมือนเมียนเมียนก็ดักเต้าเหมือนเมียนก็มันดักก็ตามมาจีใส่หนึ่งไงน่ะให้เตียนปรำทุกปรำเจ้าเธอเตียนปรำทุกปรำไหมนั่งดาวเจ๊กัดใบนอดาวจวบเนี่ยม้ออ่ามาจวบมุกดักเตียนม้อประตอบม้อดักถูกม้อตอบม้อดักกาม้อตอบม้อดักถูกไปก่อนม้อก่อนน่ะเตียนถูกกาพีม้อนั่งไงเตียนปรามถูกปรามตือน่ะให้รูปประปดดักไปก่อนนั่งม้อดักเหี้ยงขบเชียงเตียนปรามถูกปรามนั่งเตะม้อบานเฮ้ยน่ะตับกายชุบดอกโตดักซองคางปรามปรามโตม้อตักซอปีเก้าตักดอกสลับปีเก้าปลายเชอร์ปีจานซองคางม้อกับบ้านอดกับบ้านน่ะเตียนพรามถูกพรามม้อรูปปุตนอปีกรอยพวกเชียงเตียนพรามถูกพรามนังติม้อบานเอ้ยตอนนี้โยมบักบายใส่เตยืนเนี่ยการปุตศาสนาหนุ่มบักเตยน่ะให้บ่ดักก็ดักจ้องโยมจ้องดักก็ดักเต้ยบ่อดก็อดเต้ยบักจำเรียบไอเตยน่ะเรียบโดยธรรมมันยังตือน่ะนังไอจำไหมจำไหมจำทามเหรอเมียนไอคลาเหมิงไอเตี้ยนังไงนังไงนั่งไงเตียนพรำถูกพรำนั่งไงให้รูปแปะสมาสามปุตในยืนกับอ้อยอดยืนในการปุตศาสนาให้จ้าโบราณเกิดเวรจะติดเป็นมนเตวดาจอมนั่งมาไงนั่งเกลียบจอมบ่อสำอาเตะสำใบนั่งโขมเตะเลิบเตะไอเรียบจอมบัดบ่อปุกปุยมงไอนั่งกรองเตะไอบ่อสำรามาสาดลังน่าสไลซ์ซัวสไลด์ต้องเป็นน้องยืนได้ย้อมเมียนเตวดานั่งคุยจะเอาปอยืนเก่าต้องปอมาอยู่มันนึกมันเนี่ยจับสับกะโลเชียงมาปะเต็งปอมาอยู่น่ะจังอาปอสไลซ์ซัวสไลด์ต้องเป็นน้องลังคลุนยืนได้เมียนน่ะน่าเอายืนบานเตะนั่งไงน่ะจังยืนปอสำอาเตะสำใบหยับพลังต้องเมียนสไลซ์ซัวสไลด์บัดน่ะเจ้าปุกเจ้าพูนน้องกุบบ่าวบัดใบน้องเมียนคลันก็เอาตัวเจ้าต้องเมียนสไลซ์ซัวสไลด์บัดไอ้ดอลเป็นมนเตวดาจ่อกิ่งงูตักนอมกองนอมเจ้าสิบผมเนี่ยแปะทำไมทำไมให้เมย์ครัวซามาได้พวกนกคางมกมาประตอประตอเขียนเมาอ่ะก่อนน่ะนกมกเครื่องสการะนั่งกรบบัดนมาสการะเอติเปสาวสวากาเต้าสกปรกปานเอาจอบใบจอบตะทวายกงใบดองคุยสเปียจำตะตัวเตวดานั่งจับบราณกิเธอจังน่ะเราได้ยืมเศร้าเธอจังเตนำเศร้าเมียนเตน่ะปันเกินธรรมาปราปีตุ่มเนียมระบจับบราณในกอดตัวเตวดานั่งไงน่ะให้เสรีใบปากกาใหญ่เสรีใบปากกามามัดจ่อเสรีใบปากกาเสรีตีมุ้ยนู่นหนึ่งมกหนึ่งหมอดเสรีตีปีนู่นหนึ่งดำตรุ้งเสรีตีใบนู่นจ่องจึงอาเสรีนู่นหนึ่งมกนี่ในตรองกิสัมดาวดอลเปย์ได้ยื่นพยักไปตำแหน่งม้อยยื่นยอดตักลงมกเต้าไปสละปั้นในเทียบกิสัมดาวดอลหมอดยื่นได้น่ะกำอ้อยเมียนมุกสาวิทกำอ้อยเมียนเปสนาเวียจ้าปรุสเวียจ้าสามแผลปลาปะอ้อยปูแต่เปียปัดสัจจรัตยุติทอเตียงตรองน่ะกองในใจเปียจะดาวยงยงจีไปเจ้าเดียวทำไมเนี่ยเราเตยอนังมอดยืมเมียนใส่สูใส่หายบาดตอนนี้น่ะนังใส่นังมกมวยอ๋อใส่นังดาวตรูในตรองเปียเดียวยงกระดาวจังยืมยอกระใส่จิลกตักเตยยงมาจูตรูยืมยืมติเจแม่เนี่ยน่ะยืมสงบติน่ะอันนังกระดาวกลางกระดาวด้วยอ๋อ
ปันปันในเทียบนู้สำดาวในเทียบนู้สำดาวดาวโตสะจัดขังขนมนั่นบ่จองไอเมียนใส่นนตรุงนั่งก็มาซาขังเก่ายืงอดขังบานสิไรซอกเปล่ากายเปล่าจัดบ่ยืงในพร้อมหายอดเมียนปีเวรีอดเมียนสตรูพร้อมไอ้มโนได้ขังเก่าจ้าโยมเจไปเจ้าเดียวทำไมตัวเทอะงำอะเงานั่งสตรูมันจะติดเตะสตรูจ้าหนักจงเป็นครูน่ะดาวตือนามอนาคือปนปองจ้องตาอ้อยปอออยสอกซาตะกาดมใดสบายจึงไอ้นั่นน่ะតែបើបកុលល្អគេស្រឡាញ់គេអណិតសម្បោញាតមិត្តទេវតាតាមឲ្យពោឲ្យជ័យមានតុកតរៈយកប្រឡប់អីហ្នឹងគេតាមថែរសាគេជួយឈឺស្អាតអឺអាស់អឺអើណែអាហ្នឹងអញ្ចឹងហើយបើបកុលអាក្រក់គេមានបណិនទីណាគេមិនឲ្យពោទេមិនឲ្យពោទេណាហ្នឹងអញ្ចឹងយើងធ្វើម៉េចក៏បីណាសេរីនៅត្រង់ហ្នឹងគឺកុំឲ្យតោស័កចិត្តហ្នឹងវាកើតដល់សេរីនៅចុងជើងនេះសំដៅដល់កាយទុច្ចរិតជាជើងយើងដែលម្ដាយឪពុកបង្កើតមកណាកុំយកជើងហ្នឹងទៅតាត់ទៅធៈមេដាបៃតាដៃដែលគាត់បង្កើតមកកុំយកអាដៃហ្នឹងទៅទៀះទៅតប់គាត់បោះក៏លួចទៅឆក់ទៅប្លន់បោះអាហ្នឹងដល់សរីហ្នឹងវាមានណាស់នៅត្រង់ចុងជើងហ្នឹងគឺសំដៅដល់កាយឲ្យមានកាយសុចរិតលះកាយទុច្ចរិតណាសរីនៅត្រង់នេះកុំឲ្យមានតោសៈចិត្តបោះណាសរីនៅមាត់នេះកុំឲ្យមានបច្ច័យទុច្ចរិតបងដែលអាត្មាធ្លាប់បញ្ជាក់ថាមានកាយទុកធ្វើតែរឿងល្អមានបច្ច័យទុកពោលតាពាកសោះបើយើងមានតិចល្អទុកស្រាប់ធម៌របស់លោកអ្នកប្រាជ្ញពោលតាពាកប៉ັດសច្ចរិតយុត្តិធម៌ទៀងត្រង់ណានឹងសរីសួស្ដីចម្រើនណាបងមិនទេវតាណាគេឲ្យពោទេសរីនឹងវាកើតនៅនឹងខ្លួនយើងកើតនៅនឹងខ្លួនយើងប៉ណ្ណឹងចុះមិនវែងទេទេមកហត់ទៅមុខអត់រួចទេញោមមកមួយម៉ោងហើយមិនខ្លីពេកទេប៉ណ្ណឹងសំបានបានសល់តាមបានិស័យជ្រះថ្លារៀងរៀងខ្លួនសូមអនុមោទនាបន